쿵쾅쿵쾅. 층간소음 걱정이죠? 바닥이 차갑고 딱딱해서 아이가 놀기 불안하셨죠? 이 제품은 따사름 PE 퍼즐 매트예요. 두께가 무려 25mm라 폭신하고 쿠션감이 좋아요. 아이가 넘어져도 충격을 잘 흡수해서 안전하고 PE 소재라 냄새도 적고 위생적으로 사용할 수 있습니다. 또한 조각식 퍼즐처럼 연결하는 방식이라 공간 크기에 맞게 마음대로 조립할 수 있고 분리세척도 편해서 관리가 쉬워요. 집이 훨씬 밝고 따뜻한 느낌으로 바뀝니다. 아이가 있는 집이라면 이 매트 하나로 안전하고 포근한 놀이공간 완성입니다.